އާދެ، މިއަދު އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މީޑިއާއަށް މި ބައްދަލުކޮށްލީ، ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހިއްސާކޮށްލަން ހުރި މުހިންމު ބައެއް މައުލޫމާތު ހުރުމުން އެކަންތައްތައް ހިއްސާކޮށްލުމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވަރަށް ގިނަ މީޑިއާތަކުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ. އަދި މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނާ ތިބޭފުޅުންނާ ހަމަ ވަރަށް ގާތުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދެއްވުމުގެ މީޑިއާތަކުން ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް ހަމަ ކައުންސިލްގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އާދެ، ފުރަތަމަ އަޅުގަނޑު މި ޕާކިން އިޝޫއާ ގުޅޭގޮތުން ދެތިން ވާހަކައެއް ދަންނަވާލާނަން. އަޅުގަނޑު އެދެން ހަމަ މީޑިއާތަކަކީ ޒިންމާދާރު ބަޔަކަށް ވާތީވެ، ވީހާވެސް ތެދުވެރި ކަމާއެކީގަ ދެފުށް ފެންނަ ގޮތަށް ހުރިހާ ވާހަކަތަކެއް ވެސް ހަމަ ގެނެސްދެވަމުން ގެންދެވުން. އެއީ ބައެއް ފަހަރު މި ހަގީގަތް އޮޅޭ ގޮތަށް ބައެއް ފަރާތްތަކުން ދޭ މައުލޫމާތުތައް އެބަހުރޭ ކަވަރ މި ކުރެވިފަ. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ސާފުކޮށްލަދޭން ބޭނުންވޭ. މި މާލޭގެ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ވެހިކަލްތަކަށް އޮންނަ ޖާގަ ނޫނިޔާ ޕާކް ކުރުމުގަ މި އޮންނަ މައްސަލަތަކާ، މަގުތަކާ ގުޅިފައި މައްސަލަތައް. ޝައްކެއް ނެތް ގޮތުގަ އެންމެ ބޮޑު މައްސަލަކީ ގެދޮރުގެ މައްސަލަ. ދެން އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ މި މަގުތަކުގެ މި މައްސަލަތައް. މާލެ ސިޓީ ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ކަނޑައަޅާފަ އޮތް ގޮތުގަ އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭ އެއްކަމަކީ މަގުމަތީގަ އޮންނަ މިކަހަލަ ޕާކިންއާ ވެހިކަލްތަކާ ޓްރެފިކާ ގުޅޭ ކަންކަން ހައްލު ކުރުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑުމެންގެ ޕްލޭންގަ އަޅުގަނޑުމެން ފާސްކޮށްފަ ވާނެ މި ޕާކިން އިމާރާތްތަކެއް މާލޭގަ އަޅަން މަސައްކަތް ކުރަން. އެނގިވަޑައިގަންނަ ފަދައިން މިކަމަކީ ވަރަށް ބޮޑު ޚަރަދެއް ހިނގާ ކަމެއް، އަދި މި ވަރަށް ގިނަ މަސައްކަތެއް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ 8 މަސް ދުވަހު މިކަމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށް، އިއްޔެގަ އަޅުގަނޑުމެން ބޭއްވި ކައުންސިލް ބައްދަލުވުމުގަ މިހާރު މި ފާސްކުރީ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ މިގޮތަށް ހުރި ބިންތަކުގަ ޕާކިން އިމާރާތްތައް، މިކްސްޑް ޔޫސް ޕާކިން ބިލްޑިންތަކެއް އެޅުމަށް މި އިންވެސްޓަރސް ނޫނީ ޑިވެލޮޕަރސް ހޯދުމަށް ހުޅުވާލުމަށް. އެނގިވަޑައިގަންނަ ފަދައިން ކައުންސިލްގެ ބަޖެޓަކުންނެއް މިކަމެއް ނުއެއް ކުރެވޭނެ. އަދި ސަރުކާރަކަށްވެސް މި އެހާ ބޮޑު ޚަރަދެއް ކުރާކަށް ފައިސާއެއް ނުއެއް ދެއްވެވޭނެ. އެއީ އެއްވެސް އިދާރާއަކަށް އެކަން ކުރުމުގަ ސަރުކާރަކަށް ފައިސާ ދެވުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ އެހާ ބޮޑު ޚަރަދުތަކެއް ކުރާކަށް. އެހެންވީމަ، ކައުންސިލުން މި އާމްދަނީ ހޯދައިގެން ނޫނިޔާ އިންވެސްޓަރުން ހޯދައިގެން މިކަހަލަ ކަންކަން ކުރުމަށް ހުޅުވާލުން ނޫން ގޮތެއް އެއަކު ނުއެއް އޮންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ކައުންސިލް ކުރީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ހިމެނިފައިވާ ގޮތަށް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ އިއްޔެގަ މި ފާސްކުރީ މާލޭގެ ފަސް ސަރަހައްދެއްގަ ޕާކިން އިމާރާތްތައް އަޅަން އިންވެސްޓަރުން ނޫނިޔާ ޑިވެލޮޕަރސް ހޯދައިގެން ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕް މޮޑެލްގެ ދަށުން އެކަން ކުރުމަށް ހުޅުވާލަން. ދެން މި ކަމަކީ ކޮންމެ ގޮތެއް ވިޔަސް މި މުއްދަތެއް ނަގާނެ ކަމެއް. އިމާރާތެއް އަޅާ ބޭނުން ކުރަން ފެށޭނީ ހަމަ ވަގުތުތަކެއް އޭގަ ހޭދަވެގެން. އެހެންވީމަ، އެކަމަށް ހޭދަވާ ވަގުތު ހޭދަ މި ޕާކިން މައްސަލަ އަތްނުލާ ދޫކޮށްލާފަ ބޭއްވުމަކީ އެންމެ ޒިންމާދާރު ގޮތެއް ކަމަކަށް ނުއެއް ފެނޭ. އެހެންވީމަ، މިއަދާ ހަމައަށް އައިރުވެސް ކައުންސިލުން އެކި ދިމަދިމާލުގަ ޕާކިން ޒޯންތަކާ މި ހުސްކޮށް ހުރި ބިންތަކުގަ ގާތުރައިގެން ޕާކް ކުރުމުގެ ފުރުސަތުތައް ވަގުތީ ހައްލުތައް ދެމުން މިއައީ. އެހެންވީމަ، ކައުންސިލުން ނިންމާފަ މިއޮތީ ވަގުތީ ގޮތުން މިދެންނެވި ގޮތަށް މަގުމަތިންނާ އެކި އެކި ހުސް ބިންތަކުގަ މި ޕާކް ކުރެވޭނެ ފުރުސަތުތައް ދޭން. އެގޮތުން އަޅުގަނޑުމެން މި އުސޫލެއް ފާސްކޮށް، މި ހުޅުވާލަން ނިންމާފަ މިއޮތީ މާލޭގެ މަގުމަތީގަޔާ އަދި ހުސްކޮށް ހުރި ބިންތަކުގަ ކުއްޔަށް ދީގެން ޕާކް ކުރެވޭނެ ގޮތް ހަމަޖައްސައިދިނުމަށް. އެކަމަށް އެދޭ ފަރާތްތަކަށް. މިގޮތަށް ހަދާއިރުގަ އަޅުގަނޑުމެން މި ބަލާލަން ޖެހޭ އެއްކަމަކީ، ޕާކް ކުރަން މި ބޭނުންވާ ވެހިކަލް ޕާކް ކުރުމުގެ އިތުރަށް ވަރަށް ގިނަ ވެހިކަލްތައް އެބަހުރޭ ރަޖިސްޓްރީ ނުކުރެވި، ރަޖިސްޓްރީ ކުރަން ބޭނުންވާ ގަރާޖް ހަމަ ނުޖެހި. ރަޖިސްޓްރީ ކުރެވޭނީ ޓްރާންސްޕޯޓް މިނިސްޓްރީގަ އެ ވެހިކަލް ބާއްވާނެ ގަރާޖެއް އޮވެގެން. ގަރާޖް ސްޕޭސް ނޫނިޔާ ގަރާޖް ސްލޮޓަކީ މާލޭގަ މިހާރު ބިންތައް ހުރި ގޮތުން އެހާ ފަސޭހައިން ލިބޭ އެއްޗެއް ނޫން. މިކަމަކީ މިހާރު ބޮޑު ވިޔަފާރިއަކަށް ހަދާފައި ކަމެއް. އެނގިވަޑައިގަންނަވާ ފަދައިން ވެހިކަލްއެއް ރަޖިސްޓްރީ ކުރަން ބޭނުންވެއްޖެ ނަމަ، ގަރާޖް ސްޕޭސްއެއް ހޯދަން ވެއްޖެޔާމު، ކޮންމެސް މީހެއްގެ އަތުން އެ މީހެއްގެ ގޭގަ އޮންނަ ޖާގައެއް ދައްކާފަ، 80,000، 1 ލައްކަ ރުފިޔާ ނޫނީ އެއަށްވުރެ ބޮޑު އަދަދެއްގެ ފައިސާ އެމީހާއަށް ދީފަ ގަރާޖް ސިޓީއެއް މި ހޯދަނީ. ހޯދައިގެން ގެންގޮސް، ގަރާޖް ސްލޮޓެއް އޮތްކަމަށް ރަޖިސްޓްރީއެއް ހަދައިގެން ވެހިކަލް ރަޖިސްޓްރީ މި ކުރަނީ. މީ ވަރަށް ނޭދެވޭ ގޮތެއްގަ ހިނގާ ކަމެއް. މިކަން މި ހިނގަނީ މި ވަރަށް ބޮޑަށް ސަރުކާރު ތެރެއިން އެކި ފަރާތްތަކާ ގުޅިގެން ހިނގާ ކަމެއް މިކަމަކީ. އެހެންވެ މިކަން އެބަޖެހޭ ހުއްޓުމަކަށް އަންނަން. މި މާލޭގަ ވެހިކަލްއެއް ބާއްވަން ބޭނުންވެއްޖިއްޔާ ނޫނީ ދުއްވާ ވެހިކަލްއެއް ރަޖިސްޓްރީ ކުރަން ވެއްޖިއްޔާމު، ބޮޑު އަގުގަ ސިޓީއެއް ހޯދައިގެން ގޮސް ރަޖިސްޓްރީއެއް ހަދައިގެން އެކަން ކުރުމަކީ އެއީ އެކަން އޮންނަންޖެހޭނެ ގޮތެއް ނޫން. އެ ވާހަކަ އަޅުގަނޑުމެން މި އަންނަނީ ފެށުނީއްސުރެ ދައްކަމުން. އެހެންވީމަ، ކައުންސިލުން މި ކުއްޔަށްދޭން ހުޅުވާލަން ގަސްތުކުރި ޕާކިން ސްލޮޓްތަކުގެ ތެރެއިން ސްލޮޓެއް އެމީހާގެ ވެހިކަލް ރަޖިސްޓްރީ ކުރުމަށް ބޭނުންކުރަން ބޭނުންވާ ނަމަ، އެ ފުރުސަތު ދޭން ވެސް ކައުންސިލުން އޮތީ ފާސްކޮށްފަ. މީ އަޅުގަނޑުމެން ސިއްރުގަ ކުރި ކަމެއް ނޫން، ނޫނިއްޔާ ސިއްރުގަ މަޝްވަރާ ކުރާ ކަމެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ ބައްދަލުވުންތަކީ އެނގިވަޑައިގަންނަވާ ފަދައިން ލައިވްކޮށްގެން ބާއްވާ ބައްދަލުވުންތަކަކަށް ބަދަލުވިތާ މިހާރު އެތައް މަހެއް ވެއްޖެ. ލައިވްކޮށް މިތަނުގަ ހަމަ ހުރިހާ ކައުންސިލަރުން ތިބެގެން މަޝްވަރާ ކޮށްގެން އިއްތިފާގުން ފާސްކުރި އުސޫލެއްގަ މި އޮންނަނީ މިގޮތަށް ކަންތައް ކުރާ ގޮތަށް. ވެހިކަލް ރަޖިސްޓްރީ ކުރުމަށް ގަރާޖް ސްޕޭސެއް ގޮތުގަ އެ ސްލޮޓް ބޭނުންވާ ނަމަ، އެކަމަށް އެ ސްލޮޓް ރަޖިސްޓްރީ ކުރެވޭނެ ގޮތަށް، އެ ވެހިކަލަށް ރަޖިސްޓްރީ ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން މި އުސޫލު ގާއިމް ކުރީ. އެއީ އެއްވެސް ހާލެއްގަ އެމީހާޔަށް އެ ބިންކޮޅު ލިބެނީކީ ނޫން. ބިން ވިއްކުމެއް ނޫން. އެއްވެސް ހާލެއްގަ ސިޓީ ކައުންސިލުން ބިމެއް ނުވިއްކާނެ. އެގޮތަކަށް މާލޭގެ މަގުމައްޗަކުން ބިމެއް ނުވިއްކޭނެ، ނުވެސް ވިއްކާނެ. އެއީ ވަކި އުސޫލެއް އޮންނަ ކަމެއް. ގޯތި ވިއްކުން، ބިން ވިއްކުމަކީ ގާނޫނުގެ ވަކި އިޖްރާއަތްތަކެއް އޮންނަ ކަމެއް. ކޯޓަށް ވެސް ދާންޖެހޭ ކަމެއް. ކޯޓުން ނިންމާ ރަޖިސްޓްރީ ހަދާ މި ހުރިހާ ކަމެއް ހިނގާ ކަމެއް ބިން ވިއްކުމަކީ. ބިން ވިއްކާކަށެއް ކައުންސިލަކުން އެއްވެސް އިރަކު މިކަމުގަ ހިމަނާފައެއް ނުވޭ، އަދި ވިސްނާފައެއް ވެސް ނުވޭ. އެހެނެއް ނޫން، ވެހިކަލް، ވަކި ވެހިކަލްއެއް، އެ ވެހިކަލްގެ ޗެސިސް ނަންބަރާ އޭގެ ތަފްސީލްތައް ހިމެނޭ ގޮތަށް ވަކި ވެހިކަލެއް ބާއްވަން، އެ ވެހިކަލް ޕާކް ކުރާނެ ޖާގައެއް ކައުންސިލުން މި ޕްރޮވައިޑް ކޮށްދެނީ. އެހެން ނޫނިއްޔާ މާލޭގެ މަގުމަތީ އެކި ހިސާބުގަ މި އޮންނަނީ މި ވެހިކަލްތައް ބަހައްޓާފަ. ޖާގައެއް ވެސް ނޯވޭ، އެއްކަލަ ގަރާޖު ސިޓީ ހޯދި ގޭގަސް ނޯވޭ ޖާގައެއް. ހުރިހާ ގެއެއްގެހެން މި ގަރާޖް ސިޓީ ދޭ މީހުން އެ ގެޔަކު ނުދޭ ޖާގައެއް ވެހިކަލް ބާއްވާކަށެއް. ދާއިރަކު އެ ޖާގަ ނޯންނާނެ ފެންނާކަށް ވެސް. އެކަމަކު ސިޓީ ކައުންސިލުން މަގުމަތިންނާ އެކި ޒޯންތަކުން މި ކުއްޔަށް ދޭ ޖާގަތަކަކީ އެ ވެހިކަލް ބާއްވަން އަބަދުވެސް އޮންނާނެ ޖާގައަކަށް ވޭ. އެހެންވީމަ، ޕާކިން ސްޕޭސްއެއް ޔަގީން ވެގެން މިދަނީ. ދެން ކައުންސިލުން ފާސްކޮށްފައި އުސޫލުގަ މި އޮންނަނީ އެ ޕާކިން ސްޕޭސްއަކީ އެ ވެހިކަލްގެ އުމުރު، ސިޓީ ކައުންސިލުން ކަނޑައަޅަން ޖެހޭ އުމުރެއް ގަވާއިދު ބުނާ ގޮތުން އެ ވެހިކަލްގެ އުމުރު އަދި ކައުންސިލުން ކަނޑައަޅަން ދީފައި މުއްދަތު ހަމައެއް ނުވޭ. އުމުރު ކަނޑައެޅުން އަދި އަޅުގަނޑުމެން ކަނޑައަޅަން ޖެހޭ ކަމެއް މީ. އެހެން ވެހިކަލްގެ އުމުރަށް އެ ވެހިކަލް ބާއްވާނެ ޖާގައެކޭ އެއީ. އެއީ ވިއްކާ ޖާގައެއް ނޫން، އެ ވެހިކަލްގެ އުމުރަށް. ވެހިކަލް ވިއްކާލައިފިއްޔާމު ސްލޮޓް ވެސް ގެއްލޭ. އަދި ވެހިކަލް މި އުމުރު ހަމަވެއްޖެއްޔާ ސްލޮޓް އެމީހަކަށް ނުލިބޭނެ. އަދި ކަނޑައަޅާފަ ވާނެ އެ ވެހިކަލް ބާއްވަން އެދިން ޖާގަޔަކީ ކައުންސިލުން އެއްވެސް ބޭނުމެއްގަ، މިސާލަކަށް މަގު ހެދުމުގެ މަޝްރޫއެއްގަ ނޫނީ އެހެން އެއްވެސް ބޭނުމެއްގަ އެހެން ދިމާލަކަށް ބަދަލުކުރަން ބޭނުންވެއްޖެއްޔާ އެކަން ވެސް ކުރެވޭނެ. އަދި ހަމައެއާއެކީގަ ދެންމެ ފައްޓަމުން ދެންނެވި ޕާކިން އިމާރާތްތައް، އެ އިމާރާތްތައް އެޅުނީމާ، އެ އިމާރާތްތަކުގެ ތެރެއަށް އެ ސްލޮޓްތައް ބަދަލުވާނެ. އެހެންވީމަ މި އިންޓަމީޑިއޭޓް ހައްލެއް ގެނެސްދޭން އަޅުގަނޑު ބޭނުންވެގެން މިއުޅެނީ ކޮންމެސް ވަރެއްގެ. ޕާކިން އިމާރާތެއް އެޅޭ ވަރަކުން މަގުމަތިން މި ދޭ ޖާގަތައް ބަދަލުވެގެން ދާނީ އެ އިމާރާތްތަކުގެ ތެރެއަށް. ކުރިން އަޅުގަނޑު ދެންނެވިހެން ޕާކިން އިމާރާތްތައް އަޅަން ކޮންމެ ގޮތެއް ވިޔަސް ކޮންސްޓްރަކްޝަން ޕީރިއަޑަކާ މި ހުރިހާ ކަމަކާ އެއްކޮށް ވަގުތުތަކެއް ދޭ. 18 މަސް، 2 އަހަރު މިހެން ވަގުތުތަކެއް ދާނެ. އެހެން އެ ވަގުތުގެ ތެރޭގަ ވެސް ކޮންމެސް ކަހަލަ ހައްލެއް ގެނެސްދިނުމަށް ޕާކިން ސްލޮޓެއް އަޅުގަނޑު މި ދެނީ. އެ ސްލޮޓު އެއީ ރަޖިސްޓްރީ ކުރަން ގަރާޖެއް ގޮތަށް ބޭނުންވަންޏާމު އިތުރު ފީއެއް ދައްކާ، 25,000 ރުފިޔާ ދައްކާފަ އެތަން ރަޖިސްޓްރީ ކުރަން މި ދެނީ. އަދި މަހަކު 1500 ދައްކާފަ. ނޫނިއްޔާ ކޮވިޑް ޕީރިއަޑަށް އަޅުގަނޑު ނިންމާފަ މިއޮތީ 1000 ރުފިޔާ ނަގާ ގޮތަށް. އަދި ޓެކްސީއެއް ވިއްޔާ މަހަކު 750. ދެން ޕާކިން އިމާރާތް އެޅުނީމަ މި ސްލޮޓް ބަދަލުވަނީ އިމާރާތުގެ ތެރެއަށް. އެހެންވީމަ މިގޮތަށް ކުރަން ނިންމި ކަމެއް މީ ބިން ވިއްކުމެއް ނޫން، އެ ބިންކޮޅު ނޫނީ ސްލޮޓްކޮޅު ވިއްކުމެއް ވެސް ނޫން. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް އޮޅުވާލެވިގެން ނޫނީ އޮޅިގެން އުޅޭ ކަމެއް. އެހެން މިކަން ވަރަށް ސާފުކޮށް ރައްޔިތުންނަށް އަޅުގަނޑުމެން ބޭނުންވޭ އޮޅުންފިލުވާދޭން. ވަރަށް މާތް މަޤްޞަދެއްގަ މާލޭގަ ބޮޑުވެފައި އެންމެ ބޮޑު އެއް މައްސަލައެއް ހައްލެއް ގެނެސްދިނުމުގެ ޕްރޮސެސްގެ ތެރެއިން، ޕްލޭންގެ ތެރެއިން، މިވަގުތަށް ޕާކިން އިމާރާތްތައް އެޅެންދެކަށް ގެނެސްދޭ ހައްލުގެ ތެރެއިން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ފެނިގެން ކައުންސިލްގެ މަޝްވަރާކޮށްގެން އިއްތިފާގުން ފާސްކޮށްގެން ކުރާ ކަމެއް. ދެން މި ދެންނެވިހެން ޕާކިން އިމާރާތެއް އެޅޭ ވަގުތަކުން އެ އިމާރާތްތަކުގެ ތެރެއަށް ބަދަލުވާނެ ތަންތަނޭ މި، މި ބިން ވިއްކަނީކީ ނޫނޭ، ބިން މިލްކެއް ވެސް ނުވާނެ. ބިން ވިއްކުމަކީ ވަކި އިޖުރާއަތެއް އޮންނަ ކަމެއް އެނގިވަޑައިގަންނަވާނެ. ސިޓީ ކައުންސިލް ނޫނީ ކައުންސިލްތަކަށް ވުރެ ބޮޑަށް ބިން ވިއްކުމާ ބިމާ ބެހޭ މުއާމަލާތްތައް ފަރިތަ ބައެއް ވެސް ނޯންނާނެ. ކޮންމެ ތާކުން ކޮންމެ ބަޔަކު ބިމެއް ވިއްކިޔަސް ކައުންސިލަކަށް ދާނެ. މާލޭގަ ވިއްޔާ އެންމެ ގިނައިން އަންނާނެ މާލެ ސިޓީ ކައުންސިލަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިނގޭ ބިން ވިއްކުމުގެ އިޖުރާއަތް އޮންނަ އެކަހަލަ އެއްވެސް ކަމެއް ހިމެނޭ ކަމެއް ނޫން މީކީ. އެކަމަކު ހިތާމަ ކުރަން، ވަރަށް ހިތާމަ ކުރަން، ސަރުކާރުގެ މިނިސްޓްރީ، ޓްރާންސްޕޯޓް މިނިސްޓްރީ އެއްވެސް ބެލުމެއް ނެތި، އަޅުގަނޑު މަޝްވަރާ ކުރުމެއް ނެތި، ރޭގަނޑުގެ ދަން ވަގުތެއްގަ ނޫސް ބަޔާނެއް މި ނެރެނީ ބިން ވިއްކަނިއްޔޭ. އެކަހަލަ ދެކޮޅު ނުޖެހޭ ޒިންމާދާރުކަން ކުޑަ ގޮތެއްގަ ހަގީގަތާ ޚިލާފު ވާހަކަތައް ކައުންސިލާ މެދުގަ ރައްޔިތުން ހިތުގަ ނަފްރަތު އުފެއްދުމަށް ނޫނިއްޔާމު ނުބައި ވިސްނުންތަކެއް އުފެއްދުމުގެ ނިޔަތެއްގަ ނޫނިއްޔާ އެކަހަލަ ވާހަކައެއް ލިޔުއްވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. ވަރަށް ޒިންމާދާރުކަން ކުޑަ ނޫސް ބަޔާނެއް ނެރުއްވި. އެއްވެސް ވަރަކަށް ބަލާވެސް ނުލައްވާ. އަޅުގަނޑުމެންނަކީ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތް ކުރާ ބައެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހުޅުމާލޭގަ ހަދަމުންދާ ޑްރައިވިން ލައިސަންސް އޭރިއާ، ޑްރައިވިން ލައިސަންސް ސެންޓަރ، ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެކި ފަރާތްތަކާ ހަވާލުކޮށްގެން ނުކުރެވިފަ އޮތްކަމެއް ބޭފުޅުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސް އަޅުގަނޑުމެން ކައިރީގަ ދެންނެވީމަ އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ކުރި ހިސާބުން އަޅުގަނޑުމެން ހުރިހާ ކަމަކަށް ވުރެ އެކަން އިސްކަން ދީގެން އަޅުގަނޑުމެންގެ މުވައްޒަފުން ގޮސްގެން އެ މަސައްކަތްކޮށް މިހާރު އެއޮތީ ގާތްގަނޑަކަށް ނިމިފަ. މިހާރުވެސް ކުރިއަށް އެބަދޭ. ކޮންމެ ދުވަހަކުހެން ޓްރާންސްޕޯޓް މިނިސްޓްރީ އަޅުގަނޑުމެންނާ ވާހަކަ ދެކެވޭ. ވަރަށް ގާތުން މަސައްކަތް ކުރަނީ. އެކަމު މިކަމުގަ އެއްވެސް ވާހަކައެއް ނުދައްކަވާ މިބޭފުޅުން މިނެރުނީ ބަޔާނެއް. އެހެންވީމަ މީ ވަރަށް ދެރަވަރުކޮށް ހިނގާ ކަންތައްތައް. އަޅުގަނޑުމެންނަކީ ވަރަށް ގުޅިގެން މަސައްކަތް ކުރާ ބައެއް. މި ސަރުކާރުގެ އެހެން އިދާރާތަކާސް ވަރަށް ގުޅިގެން މަސައްކަތް ކުރަނީ. މިސާލަކަށް ދަންނަވަންޏާ ހަމަ މި މައުޟޫގެ އިތުރު އެކްސްޕްލެނޭޝަނެއް ދިނުމުގެ ގޮތުން ގުޅިގެން ކުރާ މަސައްކަތް ކުރާ ބައެއްކަން ދަންނަވަން ވެގެން. މިސާލަކަށް އެޗްޕީއޭ، އެޗްޕީއޭއިން އަޅުގަނޑުމެން ގާތު އެދުނީ، މި ވެކްސިން ޖެހުމުގެ ބޭނުމުގަ ތިމަންނަމެންނަށް ދަރުބާރުގެ އިރުން އޮތް ބިމުގަ އެތަން ހުސްކޮށްފަ ޓެންޓެއް ޖަހާ މޭޒު އަތުރަދީ މި އެތަން، މި ފަންކާ ބަހައްޓަދީ ރެޑީ ކޮށްދޭށޭ ކިޔާ ސިޓީއެއް ފޮނުވާ. އެ ސިޓީ އަޅުގަނޑުމެންނަށް ފޮނުވިތާ 12 ގަޑިއިރު ހަމަނުވަނީސް އެތާ ހެރި ޓެންޓު ޖަހާދީފަ އަޅުގަނޑުމެންގެ ހަރަދުގަ ޓެންޓު ޖަހާދީ އެތަނުގަ އެބޭފުޅުން އެދުނު ގޮތަށް ހުރިހާ އެރޭންޖްމަންޓެއް ހަދާދީފަ އެތަން ހަވާލުކޮށްފަ ހެރި. މިހާރު އެތަން އެދަނީ ބޭނުން ކުރަމުން. އެހެންވެ އެގޮތަށް އަޅުގަނޑުމެންނަކީ ސަރުކާރުން އެކި އިދާރާތަކުން އެދޭ ކަންކަމުގަ ހަމަ ހިފެހެއްޓުމެއް ނެތި ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީގެން މަސައްކަތް ކުރާ ބައެއް. އަދި އެހެން އިދާރާތަކަށް އެގޮތުގެ އެއްބާރުލުން ދޭ. އެހެންނަމަވެސް މިކަހަލަ ކަންކަން މި ފެންނަނީ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ގުޅިގެން މަސައްކަތް ކުރަނީ. އެކަމަކު ރޭގަ މި ފެނުނީ އެއްވެސް ކަހަލަ ކަމެއްގަ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރުމެއް ނެތި އެބޭފުޅުން ބަޔާނެއް ނެރުނުތަން. އޭގަ އަދި ހަގީގަތާ ހިލާފު ވާހަކަތައް ވެސް މިހިރީ. ބިން ވިއްކާ ވާހަކަޔާ، ސްލޮޓް މި ވަކި މީހަކަށް ބިން ލިބޭ ވާހަކަޔާ، މިކަހަލަ ޒިންމާދާރުކަމެއް ނެތި ނެރެފައި ހަގީގަތާ ހިލާފު ކަންކަން ހިމެނޭ ބަޔާނެއް ނެރުއްވި ވާހަކަ. އެލްޖީއޭން ވެސް ސިޓީއެއް ފޮނުވި. އެލްޖީއޭން ފޮނުވި ސިޓީގަ ވެސް މި އޮންނަނީ ބިން ވިއްކަނީ. އެކަމަކު، މި އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ވެސް މިއަދު ގޮސް މި އެބޭފުޅުންނާ ބައްދަލުކޮށްފަ ވަރަށް ސާފުކޮށް ކިޔާދީފަ އެބޭފުޅުންނަށް މިހާރު ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެން ދެންމެ މީޑިއާ މި ހަމަ ހިއްސާ ކުރި ގޮތަށް އަޅުގަނޑު ހިއްސާ ކުރީ. އެބޭފުޅުންނަށް މިހާރު އެނގިއްޖެ އަޅުގަނޑު މި ކުރަނީ ކޮން ކަމެއްކަން. ޕާކިންގެ މައްސަލައިން ހައްލެއް ގެނެސްދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތަރުތީބުގެ ތެރެއިން މިވަގުތަށް ކުރަން ޖެހޭ ކަމެއް ކަމަށް ވާތީ އިމާރާތްތައް އެޅެންދެކަށް، މި ދާއިމީ ހައްލަކަށް، ދާއިމީ ހައުސިން މި ދެންނެވި ޖާގަތަކެއް ވެހިކަލްތައް ބަހައްޓަން ލިބެންދެކަށް، މަގުމަތިންނާ ޒޯންތަކުން ކާނިވާ ސަރަހައްދު ވިޔަސް، އަދި އެހެން ސަރަހައްދަކުން ވިޔަސް މި ޖާގަތައް މި ކުއްޔަށް ދޭން ނިންމީ. އެ ކުލި ދައްކަމުން ދާއިރުގަ ވަން އޮފް ޕޭމަންޓެއް ގޮތުގަ 25,000 ރުފިޔާ ނަގަން އަޅުގަނޑުމެން މި ފުރުސަތު މި ހުޅުވާލަނީ، މި ގަރާޖް ރަޖިސްޓްރީ ވާން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ދޭން. ދެން އެހެންނަމަސް އަޅުގަނޑުމެން މިއަދު މި ނިންމީ މި ކަމުގަވެސް، އެލްޖީއޭން ސިޓީ ފޮނުވާ މިކަން ހުއްޓުވާ، އަދި ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވެސް، މި ހަގީގަތާ ހިލާފަށް ވާހަކަތަކެއް ބަޔާންކޮށްފަ އިއުލާނެއް ނެރުއްވައިން ވިޔަސް، ނޫސް ބަޔާނެއް ނެރުއްވައިން ވިޔަސް އެކަން މާ ދެކޮޅު ހައްދަވާފަ އޮތީމަ، އަދި ރައްޔިތުންގެ ތެރޭގަވެސް ބައެއް ބޭފުޅުންނަށް މިކަމުގެ ހަގީގަތް މި ފަރާތްތަކުންނާ އަދި ބައެއް ބޭފުޅުން މީޑިއާތަކަށް ދެއްވި ބައެއް މައުލޫމާތު ކަވަރ ކުރެވިފަ ހުރި ގޮތުން ލިބިފަހުރި ހިތްނުތަނަވަސްކަމުގެ ސަބަބުންނާ އެކީގަ މިވަގުތަށް އަޅުގަނޑުމެން މި ގަރާޖް ރަޖިސްޓްރީ ކުރުން ކަންތައް މިވަގުތަކަށް ކުރިއަކަށް ނުގެންދާނަން. އެހެން ނަމަވެސް ހަމަ އަނެއް ކުއްޔަށް ޕާކިން ޒޯން ނެގުމުގަ ނަގަން ބޭނުންވާ ފަރާތްތަކަށް އެކަން ހަމަ ކުރިއަށް ދާނެ. މިހާރު އަޅުގަނޑުމެން ހަމަ އެކި ތަންތަނުގަ ކުއްޔަށް އެބަ ދެން ޒޯންތައް. އެގޮތަށް ސްލޮޓްތައް ދެން އެބަ ކުއްޔަށް. އެހެންވީމަ އެކަން ކުރިއަށް ގެންދާނަމޭ. އެކަމް އިރާދަކުރެއްވިޔާ ހަމަ މިކަން ރައްޔިތުންނަށް އޮޅުންފިލުވައިދީ، އަދި އިދާރާތަކަސް މިކަން އޮޅުންފިލުވައިދީ ހަދާފަ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން މި ގަރާޖް ސްޕޭސް ބޭނުންވާ ފަރާތްތަކަށް އެކަން ވެސް ހަމަ މި ފުރުސަތު ތެރޭގަ ދެވޭނެ ކަމަށް. އެއީ މިކަމުގަ އިތުރު އެއްވެސް މި ނިޔަތެއް މަޤްޞަދެއް ކަމެއް ނޫންކަން ވަރަށް ސާފުކޮށް އަޅުގަނޑު މި ހަމަ ކިޔާ މި ދަންނަވާލީމަ އަޅުގަނޑު ހިތުން ހުރިހާ ބޭފުޅުންނަސް އެނގިވަޑައިގަންނަވާނެ މި ކުރަން ޖެހޭ ކަމެއްކަން. އެހެން ނޫނިއްޔާ މަގުމަތީގަ ގިނަވެފަ މި ހުންނަނީ މި ރަޖިސްޓްރީ ނުކުރެވިފަ ހުރި ވެހިކަލްތައް. އެއްޗެހި ނަގަން ވެސް މި ޖެހެނީ އަޅުގަނޑުމެންނަށް. މަގުމަތީ ގިނަވެފަ ބާދަގަނޑަށް ވާން ދޫކޮށްލައިފަ މިސާލަކަށް ހުންނަނީ. ޕޮލިހާ އަޅުގަނޑުމެންނާ ގުޅިގެން އެތަން ޚަރަދެއް ކޮށްގެން މިއެއްޗިހި ނަގާ އެބަޖެހޭ ނައްތާލަން ވެސް. އެހެންވީމަ، އެ ހިސާބަށް ދާ ނުގޮސް ޒިންމާދާރުކަމާއެކީގަ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން އެބަޖެހޭ މިކަމުގަ މަސައްކަތް ކުރެވޭ. ހަގީގަތުގަ މިކަމުގަ މި ދެކޮޅު ހައްދަވާ ގިނަ މީހުން، މި ހަގީގަތަކީ ގިނަ މީހުންނަކީ މި ދެންނެވި، ކުރިން ދެންނެވި 80,000، 1 ލައްކަ ނޫނީ އެއަށްވުރެ ބޮޑު އަދަދުގަ ފޭކް ގަރާޖް ސްޕޭސް، ހަގީގަތުގަ ނެތް ގަރާޖް ސްޕޭސްތަކެއް އޮތްކަމަށް ދައްކައިގެން ސިޓީ ވިއްކައިގެން އުޅޭ ފަރާތްތައް. އެ މާކެޓް ހުއްޓުމަކަށް އަންނަނީ. އެ މާކެޓް ހުއްޓުމަކަށް އަންނަނީ. އަޅުގަނޑު މި ވާހަކަ ދައްކަން ފެށި ހިސާބުން ވެސް އެއްކަލަ 80,000 ހުރި ސްލޮޓްތައް ގޭގެން ސިޓީ ވިއްކާ މީހުން މިހާރު އެ އަގު ވެއްޓިއްޖެ 40,000. މި ކައުންސިލްގެ ބައެއް ކައުންސިލަރުންނަށް އެބަ މީގެ ބައެއް ބޭފުޅުން އެބަ ގުޅާފަ ވިދާޅުވޭ ތިކަން ހުއްޓާލޭ، ވަރަށް ގެއްލުންވޭ ތިމަންނަމެންނަށް. ތިމަންނަމެން 80,000 ވިއްކި ސްލޮޓްތައް މިހާރު 40,000 ކުޑަވެއްޖެ. އަޅުގަނޑުމެން ރަސްމީކޮށް 16 ފެބްރުއަރީގަ މިކަން ފެއްޓި ނަމަ، ކުރިން ރާވާފަ ގޮތަށް ފައްޓާކަން ވަންޏާ، ހަމަ ޔަގީނުން ވެސް މި 80,000 ވިއްކަމުންދިޔަ ސްލޮޓްތައް ހުއްޓޭނެ. އެ އަޅުގަނޑުމެންނަށް ޕޭ ކުރަންޖެހޭ 25,000 ރުފިޔާ. އެހެންވީމަ މި މާކެޓް ހުއްޓޭތީ ބަޔަކު މަޖިލިސް ތެރޭގަ އެބައުޅޭ މިވަރު ކުޑަ ތަންކޮޅެއްގަ 50 ކާރު، 100 ކާރު ރަޖިސްޓްރީ ކޮށްގެން އުޅޭ ބައެއް މެމްބަރުން ވެސް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކޮން ބޭފުޅުން ކަމެއް، އެ ބޭފުޅުންނާ ބައެއް ބޭފުޅުން ގުޅިގެން މިކަން ކުރައްވާކަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެބަދޭ. އެހެންވީމަ، މީ ޒިންމާދާރުކަމެއް ނެތި ހިނގާ ކަންކަން. އަޅުގަނޑު މި ދައްކަނީ ޒިންމާދާރު ވާހަކަ. އަޅުގަނޑުމެން ބޭނުންވަނީ އިޚްލާޞްތެރި ތެދުވެރި މަސައްކަތެއް ރައްޔިތުންނަށް ކޮށްދޭން. އަޅުގަނޑުމެން އައިސް މިވަނީ ހުވައެއްކޮށްގެން، އަޅުގަނޑުމެންގެ މެންޑޭޓެއް އެބައޮވޭ، ގާނޫނީ މެންޑޭޓެއް، އަޅުގަނޑުމެންގެ ޕްލޭނެއް ފާސްކޮށްފަ އެބައޮވޭ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް އެބައޮވޭ. ރައްޔިތުން ވޯޓު ދީގެން އަޅުގަނޑުމެން މިތަނަށް ގެނެސް މިތިބީ މިކަންކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރަނީ އަޅުގަނޑުމެންގެ ޕްލޭން އޮވެގެން. މިކަން ކުރުމުގަ ހުރަސްތައް މިގޮތަށް ކުރިމަތި ކުރުވުމަކީ މީގަ އަޅުގަނޑުމެންނަށް މިކަން ރައްޔިތުންނަށް ކިޔާދޭން ކޮންމެވެސް ޖެހޭ ކަމެއް. އެހެންވީމަ ޕާކިން ސްލޮޓް ކުއްޔަށް ދޭން ނިންމީ، އޭގެ ތެރެއިން ގަރާޖް ސްލޮޓް ރަޖިސްޓްރީ ކުރަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތު ދޭން ނިންމީ، އެއީކީ ބިން ވިއްކުމެއް ނޫން، އެ ސްލޮޓް ވިއްކުމެއްވެސް ނޫން، ޓައިމް ލިމިޓެޑް އެއްޗެއް. އަދި އެވެސް ޕާކިން އިމާރާތެއް އެޅުނީމަ ޕާކިން އިމާރާތްތަކުގެ ތެރެއަށް ބަދަލުވާ ތަންތަން. އެ މަޤްޞަދު ވަރަށް ސާފު. އެހެން އެގޮތަށް އެކަން ކުރިއަށް ގެންދަން ނިންމީ. ދެން އިއްޔެގަ އަޅުގަނޑުމެން ފާސްކުރި ނިންމުމާ އެއްކޮށް 5 ވަރަކަށް ހިސާބުގަ މާލޭގަ އަޅުގަނޑުމެން ޕާކިން އިމާރާތްތައް، މިކްސްޑް ޔޫސް ޕާކިން އިމާރާތްތައް އަޅަން އިންވެސްޓަރުން ހޯދުމަށް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އިއުލާން ކުރާނަން. އުއްމީދު ކުރަން ސަރުކާރުން މިކަމަށް ހުރަސް ނާޅުއްވާނެ ކަމަށް. ދަންނަވަން މިހެން މި ޖެހެނީ ކޮންމެ ކަމެއްގަ އެބަ ހުރަސް އަޅުއްވާ. އެކަން އެހެން ކުރެއްވުމަކީ އަޅުގަނޑުމެން ވަރަށް ހިތާމަ ކުރާނެ ކަމަކަށް ވާނެ. އެ ސަރުކާރަށް ވެސް ލުއިވާނީ މިކަހަލަ މުހިއްމު ކަންކަން ކައުންސިލުން ވެސް ކުރީމަ. ސަރުކާރަށް ވެސް މުހިއްމު ވޭ، މުހިއްމު ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން ރައްޔިތުންނަށް މުހިއްމު މިކަހަލަ ކަންކަމަށް ލުއިތައް ލިބިގެން ދިޔުމުން. ޕާކިން އިމާރާތްތައް މާލޭގަ އެޅިގެން ދިޔުމަކީ ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ސަރުކާރުން ވެސް ބޭނުންވާނެ ކަމެއް. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނަން. ދެން މިކަން ހުއްޓުމަކަށް ގެންނާނެ ކަމަކަށް، ނުގެންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން މިހެން މި ދަންނަވަން ޖެހެނީ އަޅުގަނޑުމެންގެ ހުރިހާ މަޝްރޫއުތައް ހުއްޓުވަމުން ދާތީ. މިސާލަކަށް ދަންނަވަންޏާމު ރޯޑް ޕްރޮޖެކްޓް، ސްޓްރީޓް ސްކޭޕިން ޕްރޮޖެކްޓް ސަރުކާރުން މިހާރު އޮތީ ހުއްޓުވާފަ. މީ މިދިޔަ ކައުންސިލުގެ ފެށުނު މަޝްރޫއެއް، އަޅުގަނޑުމެން އައިރު ކުރިއަށްދާ މަޝްރޫއެއް. އެކަމް މި ކައުންސިލް އައިމަ މީ ކުޑަ ތަންކޮޅެއް ކުރިއަށް ދިޔައީ. އަޅުގަނޑުމެންނަށް ހެދުނީ އެންމެ މަގެއް. ހަދާފަ މިހާރު 3 މަސް މިވީ ބަޖެޓް ހިފަހައްޓާފަ އޮންނަތާ. ޕްލޭނިން މިނިސްޓްރީއާ ފިނޭންސް މިނިސްޓްރީއާ ދޭތެރޭގަ މިކަމުގަ އަޅުގަނޑުމެންގެ ސްޓާފުން އަޅުގަނޑުމެން ގޮސް އާދޭސް ކުރާތާ 3 މަސް ވެއްޖެ. އެކި އެކި ވާހަކަ ދައްކަނީ. ފުރުސަތެއް ނުދެއްވާ ކުރިއަށް ދާކަށެއް. މިއަށް ބަޖެޓު ފާސްކޮށްފަ މިއޮތީ. މި ބަޖެޓާ އެއްވަރަށް މަސައްކަތް ކުރަން ފުރުސަތު މާލެ ރައްޔިތުންނަށް ލިބެން ޖެހޭނެ. މި މާލޭގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަ މަގުމަތީގެ މައްސަލަޔަކީ. މި މައްސަލަ ހައްލު ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ފަށައިގެން އާރްޑީސީ ހަވާލުކޮށްގެން މިދަނީ. އެކަމަކު މިހާރު 3 މަސް މިވީ، ހަތަރުވަނަ މަހަށް މިދަނީ މި މަސައްކަތް ހުއްޓުވާފަ އޮންނަތާ ބަޖެޓު ނުދީ. ކޮން ފައިދާއެއްތޯ ސަރުކާރަށް ކުރަނީ މިކަހަލަ ކަންތައްތައް ކުރީމަ؟ އަޅުގަނޑުމެން މިހާރު އެތައް މީޓިންއެއް ބާއްވައިފިން ފިނޭންސާ ޕްލޭނިން މިނިސްޓްރީއާ އެކީގަ. އަޅުގަނޑު ސީދާ އެބޭފުޅުންނަށް މެސެޖުކޮށް، މި ގުޅާ ހަގީގަތުގަ އާދޭސް ދެންނެވޭ އެބަ އިނގޭތޯ. މީ މިކަން ވާންޖެހޭނެ ގޮތެއް ނޫން. އަޅުގަނޑު މީޑިއާ ހަމަ މި ވާހަކަ ދަންނަވާލަން ޖެހުނީ. ދެން ހަމަ އިތުރު އެއްވެސް ގޮތެއް ނެތުނީ. އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްފިން މޭޔަރސް ކައިރީގަ މިކަމަށް ހައްލު ގެނެވޭތޯ. އަދިވެސް އުއްމީދު ކުރަން ބަޖެޓު ދޫކޮށްގެން މަސައްކަތް ހިނގާގަންނަން ފަށާނެ ކަމަށް. ގައިމު އާރްޑީސީއަށް ވެސް ފައިދާ ވާނީ މަސައްކަތް ހިނގީމަ. އެބޭފުޅުން ވެސް ބޭނުންވޭ މަސައްކަތް ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެން ބޭނުންވޭ މި މަސައްކަތް ކުރަން. މި މިސާލަކަށް ދަންނަވަންޏާ އަމީނީ މަގު ފަދަ ބޮޑެތި މަގުތަކު ތާރު އެޅިގެން ދިޔައިމަ ރައްޔިތުންނަށް ވާނެ އެތައް ފައިދާއެއް ހުންނާނެ. އެކަމަކު، ބަޖެޓް ހިފަހައްޓާ އެއްވެސް އުޒުރެއް މި ސަބަބެއް ނުދެއްވާ. ހަމަ އެކި އެކި ސިޓީ ބިޓީތަކާ އެއްޗިހި ބަދަލުކުރުމުގަ 3 މަސް ވޭސްޓް ކޮށްލާފަ އަދިވެސް ފުރުސަތެއް ނުދެއްވާ ކުރިއަށް ދާކަށެއް. އެހެންވީމަ ސަރުކާރުން އެބަ ޖެހޭ ރައްޔިތުންނަށް ކިޔާދެއްވަން ކީއްވެތޯ މި މަޝްރޫޢު ވެސް ހިފަހައްޓަވާ މިއުޅެނީ. ކީއްވެތޯ މިކަހަލަ ހުރަސްތައް މި އަޅުއްވަނީ. އަޅުގަނޑުމެން މިތިބީ މަސައްކަތް ކުރަން އައިސް. އަޅުގަނޑުމެން ބޭނުންވޭ ނަތީޖާ ރައްޔިތުންނަށް ދައްކުވަދޭން. އަޅުގަނޑުމެންނާ ހަވާލުވެފަ ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރަން ބޭނުންވޭ. އެހެން ނަމަވެސް ހުރަސްތައް އެޅިގެން އަޅުއްވަމުން ދިޔުމަކީ ވަރަށް ޒިންމާދާރުކަން ކުޑަކޮށް ކުރައްވަމުން ގެންދަވާ ކަމެއް. އެހެންވީމަ ސަރުކާރަށް ގޮވާލަން، ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް، ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަން މިކަހަލަ ކަންކަމުގަ، މިކަހަލަ ކޮންމެ ކަމެއްގަ ކައުންސިލުން ކުރިއަށް ދާން ބޭނުންވާ ކަންކަމުގަ އެކަހަލަ ހުރަސްތައް ނޭޅުއްވުމަށް. ނޫނިއްޔާމު ކުރިއަށް ދެވޭނެ މަގު ބަންދު ނުކުރެއްވުމަށް. އާދެ، މީގެ ތެރެއިން އަނެއް ކަންތައް މިސްކިތްތައް އިނގޭތޯ. މިސްކިތްތައް މަރާމާތު ކުރުމަކީ ކައުންސިލްގެ ޒިންމާއެއް. އަޅުގަނޑުމެން ބަޖެޓް ހެދުމުގެ މަރުހަލާގަސް ދެންނެވިން 1 މިލިއަން ރުފިޔާއަކުން ނުވާނެ މިކަމެއް. އެހެން ނަމަވެސް ހަމަ އާ އަހަރަށް ބަޖެޓް ލިބުނުއިރު ހަމަ 1 މިލިއަން ރުފިޔާ ދޭ. މި ހުޅުމާލޭގަ މޭން ސެންޓްރަލް މިސްކިތް، އެންމެ ބޮޑު މިސްކިތުގެ މަރާމާތަށް އެކަނި ހިނގާ 1.8 މިލިއަން ރުފިޔާ ވަރު. އެންމެ މިސްކިތަކަށް. ފުރުގާނު މިސްކިތުގެ މަރާމާތަށް ހިނގާ ހަމަ ގާތްގަނޑަކަށް އެހާވަރު. ދެން ކިހިނެއްތޯ 1 މިލިއަން ރުފިޔާ މަސައްކަތް ކުރަނީ؟ އިސްލާމިކް މިނިސްޓްރީގެ ބައްދަލުވުން ބޭއްވިއްޖެ. އެއްވެސް ވަރަކަށް ކުރިއަށް ދެވޭނެ ގޮތެއް ނުދެއްކެވި. އެކަމަކު ހަމަ މިސްކިތެއް، އިތުރު މިސްކިތެއް ހަމަ ހަދާއިރު އަޅުގަނޑުމެންނާ ހަވާލުވެސް ކުރައްވާ. ދެން އަޅުގަނޑުމެން ދަންނަވަން ކޮބައިތޯ ބަޖެޓް؟ އެކަމް ބަޖެޓެއް ނުލިބޭ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލް މަޝްވަރާކޮށްފަ ނިންމީ އަޅުގަނޑުމެން މި ނަގާ އެކިކަހަލަ ފީތަކާ މި އެއްޗިހި މި ލިބޭ މަދު ރެވެނިއު ކޮޅު ބޭނުންކޮށްގެން ވިޔަސް އަޅުގަނޑުމެން މިސްކިތްތައް މަރާމާތު ކުރުން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ފަށައިގަތީ، ކޮންމެ ދުވަހަކު މިހާރު ތިން ހަތަރު މިސްކިތުގަ އަޅުގަނޑުމެންގެ މަރާމާތު މަސައްކަތް ހިނގާނެ. އަޅުގަނޑުމެން އެކަމަށް ޚާއްޞަ ޓެކްނިކަލް ޓީމްތަކެއް ވެސް ކުއްޔަށް، މި ދެންނެވި ތަނަށް ހަޔަރ ކޮށްގެން، ސްޕެޝަލް ހަމަ މި ފަންނުވެރި، މި އިލެކްޓްރީޝިއަނުންނާ، ސައުންޑް އިންޖިނިއަރުންނާ، މޭސަނުންނާ، ޕްލަމަރުންނާ، މިހެން ގޮސް ހަމަ ހުރިހާ ފަންނީ ދާއިރާގެ މީހުންތަކެއް ހަޔަރ މި ކުރީ. ކޮށްގެން މިހާރު އަޅުގަނޑު މަސައްކަތް މި ފެށީ. އަޅުގަނޑު އެދެން އަޅުގަނޑު ހަމަ ގޮވާލަން ހެޔޮއެދޭ ފަރާތްތަކަށް، ވިޔަފާރިވެރިންނަށް، އަދި ވިޔަފާރިވެރިން ނޫނަސް ހެޔޮއެދޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް ކޮންޓްރިބިއުޝަން ދެއްވުމަށް. ތަކެތީ ގޮތުން ވިޔަސް، އަދި މަސައްކަތް ކުރާ މީހުން ގޮތުން ވިޔަސް، އަދި ފައިސާ ގޮތުން ވިޔަސް، އަޅުގަނޑުމެން މި މަސައްކަތް، މިސްކިތްތައް މަރާމާތު ކުރާ މަސައްކަތަށް އާއްމު ރައްޔިތުން އެހީތެރިކަން ދެއްވުމަށް އަޅުގަނޑު އެދެން. އެއީ އަޅުގަނޑުމެން ބޭނުންވޭ މާލޭގެ އެންމެ ރީތި ބިނާތަކަކީ މިސްކިތްތައް ކަމަށް ހަދަން. އެއީ އަޅުގަނޑުމެންގެ ސެޕްގަ ވެސް ހިމަނާފައި ގޮތް. ޗާލު މާލެ ސިޓީ އަމާޒުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމެއް ދީފަ އޮންނާނީ މިސްކިތްތައް ރީތިކުރަން. މީ ހަމައެކަނި ރަމަޟާން މަހަށް ކުރާ ކަމެއް ނޫން. ރަމަޟާން މަސް އަންނަން ވާއިރު އަޅުގަނޑު ބޭނުން އެންމެ ބޮޑަށް މަރާމާތު ކުރަންޖެހޭ ހުރިހާ މިސްކިތެއް މަރާމާތު ކުރެވޭތޯ ބަލަން. އެހެން ނަމަވެސް، ސަރުކާރުގެ މި ހުރަސްއެޅުންތަކާއެކީގަ އެކަން އެޗީވް ވުމަކީ ނާދިރު ކަމެއް. އެހެން ނަމަވެސް ކުރާނަން ކުރެވުނު ވަރެއް. އަދި އެއާއެކީގަ އަޅުގަނޑުމެން މިސްކިތްތަކަކީ ހިމާޔަތް، ރައްކާތެރިކަން ލިބިފައިވާ ތަންތަނަށް ހެދުމަށްޓަކާ ކެމެރާ ހަރުކުރުން، ސީސީޓީވީ ކެމެރާ ހަރުކުރުމަށްޓަކާ މިހާރު ވާނީ ތިން ޕާޓީއަކަށް ޕްރޮޖެކްޓްގެ އެކި ކޮމްޕޯނަންޓްސްތައް ހަވާލުކޮށްފަ. އުއްމީދު ކުރަނީ، ރަމަޟާން މަސް ފެށެން ވާއިރަށް މަޝްރޫއު ގާތްގަނޑަކަށް ނިމުމަކަށް ގެނެވޭނެ ކަމަށް. އޭރުން ހުރިހާ މާލޭގަ މިހިރަ، މާލެ ވިލިމާލޭގަ މިހިރަ ހުރިހާ މިސްކިތެއްގެ، މި ހުރިހާ ދިމާލެއް ކަވަރވާ ގޮތަށް، އެތެރެއާ ބޭރު ކަވަރވާ ގޮތަށް ހުންނާނީ ކެމެރާ ހަރުކުރެވިފަ، ނެޓްވޯކަކުން ގުޅާލެވިފަ، އަޅުގަނޑުމެންގެ މި އޮފީހެއްގެ ތެރޭގަ އޭގެ މި ޓީވީތައް ބެހެއްޓި އަޅުގަނޑުމެންގެ ކޮންޓްރޯލް ރޫމެއް ހުންނާނެ، ރަނގަޅަށް ސްޓާފް ކުރެވިގެން 24/7 ބަލަހައްޓާނެ. އަދި އޭގެ ފީޑް ބޭނުންވާ ފަހަރު ފަހަރު ޕޮލިހަށް ވެސް އަޅުގަނޑުމެން ދެމުން ދާނެ. އެހެން އަޅުގަނޑުމެން ބޭނުންވަނީ ހުރިހާ މިސްކިތަކީ ރައްކާތެރިކަމާއެކީގަ މި ހުރި ތަންތަނަށް ހެދުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ރެވެނިއު ބަޖެޓުން ހަރަދު ކޮށްގެން އެކަން ކުރުމަށް ފާސްކޮށް އެ މަސައްކަތް މިހާރު އެވަނީ ހަވާލުކޮށްފަ. މިކަމަށް ވެސް ސަރުކާރުގެ އެހީތެރިކަމެއް ލިބުނީކީ ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެކަން ކުރިއަށް ގެންދަން ގަސްތުކޮށް ފަށާފައިވަނީ. އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ، އަބަދުވެސް ދަންނަވާ، ހުރަސްތަކެއް އެޅުއްވިޔަސް، އެހީތެރިކަމެއް ނުދިނަސް، ކޮންމެސް ގޮތެއް ހޯދަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޒިންމާ އަދާ ކުރާނަމޭ. އެހެންވީމަ އެކަން އެގޮތަށް ކުރިއަށް ދާ ވާހަކަ ދަންނަވާލީ. ދެން ހަމަ އެއާއެކީގަ މި ރައްޔިތުންނަކީ ފުދުންތެރި ރައްޔިތުން ހެދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސެޕްގަ ހިމަނާފައިވާ އެއްކަންތައް އެއީ ކަނބަލުންގެ އުފެއްދުންތެރިކަމާ ތަރުކާރީ މާރކެޓްތައް އެޅުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މަސައްކަތްތައް ކުރަމުން މިދަނީ. މި ރޯދަމަސް ފެށުމުގެ ކުރީގަ މާލޭގެ ކޮންމެ އަވަށެއްގަ މީގެ މާރުކޭޓެއް އެޅުމަށް ބަޔަކާ ހަވާލު ކުރާނަން، އިމާރާތްތައް ހެދުމަށް. މިކަން ކުރިއަށް ދާނެ ގޮތަކީ، މި ތަންތަނަކީ ކޮންމެ އަވަށެއްގެ ކަނބަލުން ހިންގާ ތަންތަނަށް ވާނެ. އެ އަވަށެއްގެ ކަނބަލުން ރިޕްރެޒެންޓް ކުރާ ބޮޑީއެއް އަޅުގަނޑުމެން އުފައްދާނަން. އެ ބޮޑީ އެއީ ކޯޕަރޭޓިވްއަކަށް ވެސް ވެދާނެ. އަޅުގަނޑުމެން ސެޕްގަ ހިމަނާފާނީ ކޯޕަރޭޓިވްއެއް އުފައްދާ ވާހަކަ. އެކަމަށް އިކޮނޮމިކް މިނިސްޓްރީގެ އެހީތެރިކަން ބޭނުންވާނެ. އިކޮނޮމިކް މިނިސްޓްރީގެ އެހީތެރިކަން ނުލިބިއްޖެ ނަމަވެސް، ކޮންމެސް އެހެން ފޯމެއްގަ ވިޔަސް އަޅުގަނޑުމެން މި އޮފިޝަލް ބޮޑީއެއް އުފައްދައި، ކަނބަލުން ހިންގާ މާރުކޭޓްތަކަށް މިތަންތަން ވާނީ. ގޭގޭގަ މަސައްކަތްކުރާ ކަނބަލުން އުފައްދާ ތަކެތި ކޯޕަރޭޓިވް މެދުވެރިކޮށް މި މާރުކޭޓްތަކުގަ ވިއްކޭނެ. ވިއްކައިގެން އެތަންތަނުގެ މާރުކޭޓްތަކުގަ މި ސްޓޯލްތަކުގަސް ތިއްބަވާނީ ކަނބަލުން. ބޭރު މީހުންނަކަށް ނުތިބެވޭނެ. މުޅި އޮޕަރޭޝަން ގޭތެރެއިން މާރުކޭޓަށް، މާރުކޭޓުން މި ގެޔަށް ހުރިހާ، މި މުޅި ޕްރޮސެސްގެ ހުރިހާ ހިސާބެއްގަ ތިބޭނީ ކަނބަލުން. އެހެންވީމަ އެގޮތަށް މިކަން ހިނގާނީ ސިޓީ ކައުންސިލާ ގުޅިގެން. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން ސެޕްގަ ހިމަނާފަ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމަނާފައި މިކަންތައް އިރާދަކުރެއްވިޔާ ފެށުމަށް އަޅަންޖެހޭ މާރުކޭޓްތައް އަޅަން މާލޭގެ ހަ އަވަށުގަ ތެރެއިން ހުޅުމާލެ ފިޔަވާ ފަސް އަވަށުގަ މި ރޯދަމަސް ފެށުމުގެ ކުރީގަ އަޅުގަނޑުމެން ބަޔަކާ ހަވާލު ކުރަން މަސައްކަތް ކުރަނީ. އެއީ އަޅުގަނޑުމެން އަތުން ބިންތައް ނާތުލަންޏާ، މިހާރު ނުރަސްމީކޮށް އެބަ މައުލޫމާތު ލިބޭ. އިއްޔެގަ އަޅުގަނޑުމެން ކައުންސިލް މީޓިންއެއްގަ ކައުންސިލަރުން ފާހަގަކުރެއްވި، ސަރުކާރު ތެރޭގަ ވަރަށް ބާރަށް އެބަ ވާހަކަ ދެކެވޭ ސިޓީ ކައުންސިލް އަތުން ބިންތައް ނަގަން. އެކަން ނުކުރައްވައިފިއްޔާ މިކަން ހިނގާނެ. މާލޭގަ ހުރި ޕާކުތައް މަރާމާތު ކުރުން ވެސް އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ފަށައިފިން. އެނގިވަޑައިގަންނަވާ ފަދައިން އެ ތަންތަން ހުރީ މިދިޔަ 3 އަހަރެއްހާ ދުވަހު ދޫކޮށްލާފަ. އެހެންވީމަ، ޖުމްހޫރީ މައިދާން މަރާމާތު ކުރުން ފެށިއްޖެ. މިހެން ގޮސް ހުރިހާ ޕާކްތަކެއް މަރާމާތު ކުރަނީ މި. އުއްމީދު ކުރަން ކުރިއަށް އޮތް 3-4 މަހެއް ތެރޭގަ ހުރިހާ ޕާކެއް މަރާމާތުކޮށް ނިންމޭ. އެހެން މިކަހަލަ ބައިވަރު މަސައްކަތްތަކެއް މާލޭގެ އެކި ހިސާބުގަ އެބަ ކުރަމޭ. ސަރުކާރު ތެރެއިން އަޅުގަނޑުމެން އެއްބާރުލުމެއް ނުލިބޭ. އަޅުގަނޑުމެން ފުރިހަމަ އެއްބާރުލުން ސަރުކާރަށް އެބަދޭ. އެއީ މިއަދުގެ ގްރައުންޑް ރިއަލިޓީއަކީ. ހުރިހާ އިދާރާއަކުން އެދޭ ކަންކަމަށް އެއްބާރުލުން އެބަ ދެން. ކޮންމެ އޮފީހަކުން އެދުނަސް އެކަމެއްގެ އެހީތެރިކަން އެބަ ދެން. އެކަމަކު، ސަރުކާރު ތެރެއިން އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ނުލިބޭތާގަ ހުރަސްތައް ކުރިމަތި ކުރެވެނީ. މީ މިއަދުގެ ހާލަތަކީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ހާލަތު ބަދަލުވާނެ ކަމަށް. މާލޭގެ ރައްޔިތުން މި ޕީޕީއެމްގެ މެޖޯރިޓީއެއް މާލެ ސިޓީ ކައުންސިލަށް ހޮވުމަކީ މިފަދަ ހާލަތަކަށް މާލޭގެ ރައްޔިތުން ގެންދަން ޖެހޭ ހިސާބެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުގެ ވާހަކަ މިހިސާބުން ކުރުކޮށްލާ އެއްވެސް ސުވާލެއް ނެތިއްޔާ ސުވާލުތަކަށް ފުރުސަތު ދޭނަން. ނޫން، އެލްޖީއޭއަށް އޮޅުން އަރާފަ އޮތީ އަޅުގަނޑުމެން މިއުޅެނީ ބިން ވިއްކަން ކަމަށް. މީހަކަށް، މީހެއްގެ ނަމުގަ މާލޭގެ މަގުމަތިން ނޫނިއްޔާ މާލޭގެ ކޮންމެ ސަރަހައްދަކުން ބިންކޮޅެއް އެމީހާއަށް އަޅުގަނޑުމެން ވިއްކަނިއްޔޭ. ދެން އެމީހާއަށް އޭތި ވާރުތަސް ވާނެތާ ބިން ވިއްކައިފިއްޔާ. އެކަހަލަ ކަމެއް ނޫންކަން ވަރަށް ސާފުކޮށް ދެންމެ އަޅުގަނޑު މި ކިޔާދިން ގޮތަށް އަޅުގަނޑު ކިޔާދިނީ. ކިޔާދިނީމަ އެބޭފުޅުންނަށް ވަރަށް ސާފުވެއްޖެ މިކަންތައް. އެހެންވީމަ، އެބޭފުޅުންގެ މިޔަކު ދެން ނެތް އެކަހަލަ ވޮރީއެއް. އެހެންނަމަސް އެބޭފުޅުން ރަސްމީކޮށް އަޅުގަނޑުމެންގެ ލިޔެކިޔުންތައް ބޭނުންވާތީ އަޅުގަނޑުމެން ހަމަ ފޮނުވާނަން، ފޮނުވައިގެން އެބޭފުޅުން ހަމަ ބައްލަވާނެ. ދެން މި ކުއްޔަށް ދިނުމާ ނޫނިއްޔާ ހިލޭ ދިނުމާ އެއީ ހަމަ މި ދެންނެވި ޕާކް ކުރުމަށްޓަކާ ދިނުމަކީ ހަމަ ކުރެވޭނެ ކަމެއްކަން ހަމަ އެބޭފުޅުންނަށް އިނގޭ. ދެން މި ކީއްވެ ކަން އަޅުގަނޑުމެން މި ގަރާޖް ރަޖިސްޓްރީ ކުރަން ފުރުސަތު ދޭން ބޭނުންވަނީ މި ހިނގާ މި 80,000 ނޫނިއްޔާ 1 ލައްކައެއް ނޫނީ އެބަ ހިނގާ ކަންނޭ އެއްވެސް ބޮޑު އަގުގަ މި ގަރާޖް ސިޓީ ފޭކް ގަރާޖް ސްލޮޓް ވިއްކުމުގެ ކަންތައް. އެކަން ހުއްޓުވަންކަން އަޅުގަނޑުމެން މި ގަރާޖް ރަޖިސްޓްރީ ކުރުން ފުރުސަތު ދެނީ. އެކަން ވެސް އެބޭފުޅުންނަށް މިހާރު އަންޑަސްޓޭންޑް ވޭ. އެހެންވީމަ، އެބޭފުޅުންގެ ވާހަކަޔަކީ އުސޫލުތަކާ، ގާނޫނުތަކާ، ގަވާއިދުތަކުގެ ތެރެއިން ކުރިއަށް ގެންދަންޏާ އެބޭފުޅުންގެ ނެތޭ އެއްވެސް ހުރަހެއް. ދެން ޓްރާންސްޕޯޓް މިނިސްޓްރީން ނެރުއްވި ބަޔާން މި ދެންނެވީ އެއްވެސް މަޝްވަރާއެއް އަޅުގަނޑުމެންނާ ނުކުރައްވާ ނެރުއްވި ބަޔާނެކޭ. އަޅުގަނޑުމެންނާ އެބޭފުޅުންނަކީ ދުރުކޮށް، ދުރުގަ ތިބި ބައެއް ނޫނޭ. ޑެއިލީ އެބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ކޮމިއުނިކޭޓް ވޭ އެތައް ކަމެއްގަ، ހާއްސަކޮށް މި ހުޅުމާލޭގަ ހަދާ ޑްރައިވިން ލައިސަންސް ސެންޓަރ ކަންތަކުގަ. އެހެންނަމަވެސް މަޝްވަރާއެއް ނުކުރެއްވި، ހަގީގަތް ނުބައްލަވާ ނެރުއްވި ބަޔާނެކޭ. އެ ބަޔާނުގަ މިހިރީ ހަގީގަތާ ޚިލާފް ވާހަކަތަކެކޭ. އަޅުގަނޑުމެން ނަގަންޖެހޭ ހުއްދަވިއްޔާ އަޅުގަނޑުމެން ނަގައިގެން ގެންދަނީ. މިހާތަނަކަށް މި އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ނޯންނާނެ ގަވާއިދާ ޚިލާފަށް ކޮށްފައެއް. އެހެންވީމަ، މި ފާސްކުރި އުސޫލަކީ އަޅުގަނޑުމެންގެ މެންޑޭޓުގެ ތެރެއިން، ގާނޫނީ އިމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރެވޭވަރު ކަމެއްވީމަ އަޅުގަނޑުމެން ކޮށްފަ މިއޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ނުގެންދާނެ އެއްވެސް ކަމެއް ގަވާއިދު. ލޭންޑް ޔޫސް ޕްލޭން ވާހަކަ ވިދާޅުވީމަ، ލޭންޑް ޔޫސް ޕްލޭން ވެސް އަޅުގަނޑުމެން ހަދާފަ 30 ނޮވެމްބަރު އެއީ އަޅުގަނޑުމެންނަށް ދިން ހުރިހާ ކައުންސިލަކަސް ދިން ޑެޑްލައިން. އެ ދުވަހަށް އަޅުގަނޑުމެން ވާނީ ޕްލޭނިން މިނިސްޓްރީއަށް ފޮނުވާފަ. އެހެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ވިއްޔާ އޮންނާނެ ކޮށްފަ. ތަރައްގީގެ ޕްލޭނަކީ ހަދަންޖެހޭ އެއްޗެއް، އެވެސް ފޮނުވަންޖެހޭ ޑެޑްލައިނަށް އެލްޖީއަށް ފޮނުވާފަ އޮންނާނެ. އެހެން މި ކައުންސިލުން ނުކުރާ ކަމެއް ނުދެއްކޭނެ. އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ވެސް އޮންނަ އުސޫލުގެ ތެރެއިން ކުރަމުން ދަނީ. އާދެ، އެހެންވީމަ، އިތުރު ސުވާލެއް ނެތިއްޔާ، އަޅުގަނޑު ހަމަ އިތުރު އެހެން ކަމެއް ފާހަގަކޮށްލާނަން. މި މާރުކޭޓް، ލޯކަލް މާރުކޭޓާ ދަތުރު މާރުކޭޓުގަ މި ގޮޅިތައް ކަންތައް އިނގޭތޯ؟ އެ ތަންތަނަކީ ވެސް މި ކުއްޔަށް ދީފަ ހުންނަ ތަންތަން. އެ ތަންތަނަށް މުއްދަތު ހަމަވެފަ މިހާރު ވަނީ. ދެން ކޮންމެ މަހަކު މުއްދަތު އިތުރު ކުރަމުން މިދަނީ. އެހެންވީމަ އެ ތަންތަން މި އަނެއްކާސް ކުއްޔަށް ދިނުމަށް މި ހުޅުވާލާ ފޯމްތައް ބަލައިގެންފަ ވަނީ. ދެން އަޅުގަނޑުމެން އެކަމަށް މި ހާއްސަ އުސޫލެއް ގެޒެޓް ކޮށްފަ މިދިޔަ އަހަރު ޖުލައި ހިސާބުގަ ވާނީ އުސޫލެއް ވެސް ގެޒެޓް ކޮށްފަ. އެ އުސޫލުގަ އޮންނާނެ ތިބޭފުޅުން ބައްލަވާލެއްވުން އެދެން ގެޒެޓް، މި ބަރާބަރަށް ފައިސާ ދައްކަމުންދާ، ބަރާބަރަށް ފައިސާ ދައްކަމުންދާ، ބޭރު މީހުން ނުހިންގާ ގޮޅިތައް، ބޭރު މީހުން ނުހިންގާ ބަރާބަރަށް ފައިސާ ދައްކަމުންދާ ގޮޅިތައް އޮޓޮމެޓިކަލީ ރިނިއު ކުރެވޭނެ. ނޫނިއްޔާމު މި ގުރުއަތަށް ނުގޮސް ހޮވޭ ވަރަށް ޕޮއިންޓް ހަމަވާނެ ކަމަށް. އެއީ އެމީހުންނަކީ އެއްވެސް މައްސަލައެއް ނެތި، ބަރާބަރަށް ފައިސާ ދައްކާ ބޭރު މީހުން ނުގެންގުޅޭ ގޮޅިތައް. އެ ގޮޅިތައް ރިނިއު ވެފަ، ދެން ހުރި ގޮޅިތައް މިދަނީ ގުރުއަތުލުމަށް. ދެން ކުރިމަތިލި އެންމެން އެ ގޮޅިތަކަށް މި އެޕްލައި ކުރި އެންމެން ގުރުއަތުލުމަށް ދާނެ. އެހެންވީމަ، މި ގެޒެޓް ކުރެވިފައި އުސޫލު، މި އާއްމު ކުރެވިފަ، މިދިޔަ ޖުލައި ހިސާބު ގެޒެޓް ކުރެވިފައި އުސޫލުގެ އިން ގޮތަށް ބޭރު މީހުން ނުގެންގުޅޭ ބަރާބަރަށް ފައިސާ ދައްކަމުންދާ ގޮޅިތައް އަޅުގަނޑުމެން ރިނިއު ކުރުމަށް މި ފުރަތަމަ އެ ލިސްޓު ވެސް އިއުލާން ކުރާނަން ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ. މި ހަމަ މިއަންނަ ހަފްތާ ތެރޭ ވެސް އަޅުގަނޑުމެން ބަލަނީ އިއުލާން ކޮށްލެވޭތޯ. އެ އޮޓޮމެޓިކަލީ ރިނިއު ވާ ގޮޅިތައް. ދެން ހުރި ގޮޅިތައް ގުރުއަތަށް ދާނީ. އެ ގޮޅިތައް ހަމަ މި މީޑިއާ ކުރިމަތީގަ، އެ ކުރިމަތިލީ މީހުންނަށް ވެސް ހަމަ އިންވައިޓް ކޮށްގެން، މީޑިއާ ވެސް އިންވައިޓް ކޮށްގެން އަޅުގަނޑުމެން ގުރުއަތަށް ދާނީ. ގުރުއަތުލައިގެން ހޮވޭ ގޮޅިތަކާ އަދި މިދެންނެވި އޮޓޮމެޓިކަލީ ރިނިއު ވާ ގޮޅިތައް ވެސް ހިންގާ އަޅުގަނޑުމެން އެގްރިމަންޓް ހަދާނީ، މި ބޭރު މީހުން އެއްގޮތަކަށް ވެސް ހިންގަން ފުރުސަތު ނުލިބޭ ގޮތަށް. އެހެންނޫން ދިވެއްސަކު ހިންގަންޏާ އެ ދިވެހި މީހާގެ އެސިސްޓެންޓެއް ގޮތުގަ އޭނަ ކައިރީގަ ގެންގުޅޭ މީހެއް އަޅުގަނޑުމެންގެ ފާހެއް އަޅައިގެން ހުރެވިދާނެ. އެކަމަކު ބޭރު މީހަކަށް ކުއްޔަށް ދީގެން ބޭރު މީހާ ވިޔަފާރި ކުރާ ގޮތަކަށް ގޮޅިއެއް ނުހިންގޭނެ. އެބަ ތިބި ވަރަށް މުސްކުޅި މީހުން ހަމަ އެތަނަށް ގޮސް އިނދެގެން އެމީހާ ހުރިހާ ވަގުތެއްގަ ނީނދެވޭ މީހަކު، އޭނަގެ އެސިސްޓެންޓަކަށް ބޭރު މީހަކު ގެންގުޅޭ މީހުން އެބަ ތިބޭ. އެ އެއްޗިހި އަޅުގަނޑުމެންނަށް ވެރިފައި ކުރެވޭނެ. އެހެންވީމަ، މި ބޭރު މީހުން ހިންގާ ވިޔަފާރި ކުރަން، ބޭރު މީހުން ވިޔަފާރި ކުރާ ގޮޅިތައް ވަގުތުން ބަންދު ކުރުން މިހާރު ފެށިގެން ވެސް އެބަދޭ ކުރިއަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހިންނަށް މި ގޮޅިތައް ހިންގުމުގެ ފުރުސަތު ލިބޭ. އެކަން އޮންނަން ވާނީ ވެސް އެހެން. އެހެންވީމަ، މި ވަރަށް އަވަހަށް އަޅުގަނޑުމެން މިދެންނެވި ޕްރޮސެސް ކުރިއަށް ގެންދާނަން. ނަތީޖާއަކަށް ވާނީ ދެ މާރުކޭޓުގަ ވެސް، ދަތުރު މާރުކޭޓް އަދި ލޯކަލް މާރުކޭޓުގަ މި ތިބޭނީ އިރާދަކުރެއްވިއްޔާމު ރޯދަމަސް އަންނައިރުގަ މުޅިން ދިވެހިން އަދި ދިވެހިން ހިންގާ، ދިވެހިންގެ ބެލުމުގަ ދިވެހިން ހިންގާ އޭނަގެ ދަށުން މި އެސިސްޓެންޓެއް ގޮތުގަ މަސައްކަތް ކުރާ އެންމެ ބިދޭސީއަކު ހުރެވޭ ގޮތަށް ހިންގާ ފާސް އަޅައިގެން ތިބޭ އެންމެ ބިދޭސީއަކު ހިންގާ ގޮޅިތައް. މިދެންނެވިހެން އޮޓޮމެޓިކަލީ ރިނިއުވާ ގޮޅިތަކެއް ހުންނާނެ. އެއީ މި އުސޫލަކީ މިދިޔަ އަހަރުގެ މީގެ ހައެއްކަ މަސް ކުރިން ގެޒެޓް ކުރެވިފައި އުސޫލެކޭ. އޭގެ ދަށުން އެ މީހުން ރިނިއު ވާނީ. ދެން ހުރި ގޮޅިތައް ގުރުއަތަށް ދާނެ. އެހެންވީމަ، ކުރީބައި އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ ވަރަށް ފަސޭހަ ވާހަކަ އޮޅުވާލެވޭ ވަރު. އަޅުގަނޑުމެން ކުރިން މި ދެންނެވި ގަރާޖު އުސޫލު ނޫނިއްޔާ ޕާކިން އުސޫލު ވެސް އެއީ އަޅުގަނޑުމެން މަޝްވަރާ ނުކުރާ އެއްޗެއް ކަމަށް އެބަހުރި ބައެއް މީހުން އިންޓަވިއު ދީފަ. މި އެއްވެސް ވަރަކަށް މި މީޑިއާއަށް ވެސް ނޭނގޭ. އެހެންނަމަވެސް ލައިވް ޖަލްސާއެއްގަ ދެކެވުނު ވާހަކަތައް މިހިރީ. މި ކައުންސިލަކީ ވަރަށް ޓްރާންސްޕޭރެންޓް ކައުންސިލެއް. މި ކައުންސިލުން ހުރިހާ ކަމެއް ގެންދާނެ ދެފުށް ފެންނަ ގޮތަށް ލައިވްކޮށް ފެންނާނެ. އަޅުމެންނަކީ އަޅުމެން ޖަވާބުދާރީ ނުވެވޭވަރު ކަމެއް ކުރާނެ ބައެއް ނޫން. އެހެންވެ އެ ޔަގީންކަން އަޅުގަނޑު އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މީޑިއާއިން ދެއްވާ އެއްބާރުލުމަށް. ޝުކުރިއްޔާ.